नौजवान खवातीन रोड पे नहीं आएंगे, ये देश फिर टुकड़े हो जाएंगे, फिर वही पुराने ईस्ट इंडिया कंपनी को चले जाता, फिर देश में फिर आजादी के वास्ते लड़ना पड़ेगा, फिर एक आजादी की लड़ाई। उस जमाने में महात्मा गांधी लड़ा, फिर एक दूसरा लड़ाई करने का है। इसमें मैं रिक्वेस्ट करूंगा मानिक ठाकुर से, रिक्वेस्ट करूंगा रेवंत रेड्डी से, इमीडिएट जितना जल्दी है उतना जल्दी आप पॉलिटिकल एडवाइजरी कमिटी हो, इसमें एक निर्णय लेना है और हर फैक्ट्री करने जाना है। जब तक अपन नहीं जाएंगे, ये बराबर कॉरपोरेट बराबर बड़े बड़े पूंजीपतियों को बेचेंगे, उसके बाद पुकारे तो क्या होता। अभी से ही अपन लड़ना शुरू करना। नौजवान आज परेशान है, और ऊपर से मैं देखा रात के 1 बजे तक पिलाता, कहते काई कुरे भाई तेरे पिलाना ही होना है क्या। अरे दूसरे स्टेटों में रात में ही बंद कर रहे, तड़ जाएंगे तो लॉकआउट कर दे रहे 6 बजे 8 बजे से, ये रात तमाम पिलाता कहते। नया साल है पियो, मगर मेरी दुकान चलते रहना, तुम पीते रहो तुम मरते रहो, मैं माल गिनते रहूंगा माल गिनते रहूंगा, माल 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 के पीछे पड़ा। आवाम की जिंदगी जरूरत नहीं है, केसीआर क्या कर रहा है तू, 1 बजे तक पिलाता तू। एक तरफ हमारी क्या बोलते ओमिक्रॉन नया बीमारी आ गई कोरोना जाके, अरे इतना भी दूसरे स्टेटों में क्या हो रहा जरा भी सोच नहीं है तेरे को। पक्का राष्ट्रम लो करोना तवा ओमिक्रॉन अने इंक्रीज अवुतुंदनी अल्टिमेटम इस्तुरु जुडिशरी इस्तुंदी डॉक्टर्लु चेप्तुंटे नुकु तावुडु अलवाडु चेस्तावु, नीकु पैसलु कावाले प्राणालु मुख्यं कादा। कनुक एदैना ఈ ఒకటి తర్వాత ఈ న్యూ ఇయర్ తర్వాత మనం ఇమీడియట్ గా పబ్లిక్ సెక్టర్లను మనం ఆపకుంటే మన భవిష్యత్తు జీరో అవుతుంది, ఉద్యోగాలు పోతాయి, రిజర్వేషన్ పోతుంది, ఆఖరుకు మల్ల ప్రజలు రాచకొండ అడవులలో పోయేటట్టుండదు. అది చూడండి, యువకునికి సరి అయిన సమయంలో ఉద్యోగం దొరకకపోతే వాడేది, ఇంటికి పోతే తల్లి తిడుతుంది, ఇంటికి పోతే చెల్లె పెళ్లి కాకపోయే ఈ బతుకు కంటెంది అని మళ్ళా రాచకుండా అడవులలో పోతారు. దయచేసి మనం తప్పనిసరిగా కాంగ్రెస్ పార్టీ సోనియా గాంధీకి చెప్పి ఈ దేశం స్వాతంత్రం వస్తే వాళ్ళ ఆలోచనలో ఈ దేశాన్ని మళ్ళా విడగొట్టాలని చూస్తున్నారు. కాబట్టి మనం అందరం కలిసికట్టుగా ఈ పిఎస్సి మీటింగ్లో పెట్టి ఇక ఫ్యూచర్లో అన్ఎంప్లాయిడ్ యూత్ మీద ఈ పబ్లిక్ సెక్టర్లను ఆపాలి, జిఎస్టీని ఏది పేద ప్రజలకు పద్మశాలీలకు అన్యాయం జరుగుతుంది, ఇవన్నీ కుల వృత్తులు కూడా అగ్రకులాలు తీసుకోవడానికి ప్రయత్నం చేస్తున్నారు. ఇది ఒక పెద్ద కుట్ర కుట్ర కుట్ర. ఈ కుట్రకు వ్యతిరేకంగా కాంగ్రెస్ నిలబడాలని ఒక సీనియర్ నాయకుడు కన్న ఆలోచన. అదేవిధంగా మన పార్టీలో డిస్కషన్ చేద్దాం, డైరెక్షన్ ఇద్దాం, ఊరూరు పోదాం, ప్రతి పల్లెలో ప్రతి పట్టణాలలో ఏడైనా ఈసీఎల్ దగ్గర పోదాం, బిహెచ్ఎల్ దగ్గర పోదాం, బీడీఎల్ దగ్గర అన్ని ఫ్యాక్టరీల దగ్గర పోయి మనం దీన్ని ఒక ఉద్యోగ రూపం చేయకపోతే మనకు ఉద్యోగాలు రావు, ఉన్న ఉద్యోగాలు ఊడిపోతాయి. దీని గురించి మనం కాంగ్రెస్ పార్టీ కష్టకాలంలో ఉన్నదనే నిరూపించుకునే సమయం ఆసన్నమైంది. మనకు ఎన్నికల కంటే ముందు ప్రజల జీవితాలు ముఖ్యమని కాంగ్రెస్ ముందుకు రావాలని కోరుతున్నా కోరుతున్నా కోరుతున్నా. సో నౌజవాన్ ఖవాతీన్ రోడ్ పే నహీ ఆయేంగే, ఏ దేశ్ फिर टुकड़े हो जाएंगे, फिर वही पुराने ईस्ट इंडिया कंपनी को चले जाता, फिर देश में फिर आजादी के वास्ते लड़ना पड़ेगा, फिर एक आजादी की लड़ाई। उस जमाने में महात्मा गांधी लड़ा, फिर एक दूसरा लड़ाई करने का है। इसमें मैं रिक्वेस्ट करूंगा मानिक ठाकुर से, रिक्वेस्ट करूंगा रेवंत रेड्डी से, इमीडिएट जितना जल्दी है उतना जल्दी आप पॉलिटिकल एडवाइजरी कमिटी हो, इसमें एक निर्णय लेना है और हर फैक्ट्री करने जाना है। जब तक अपन नहीं जाएंगे, ये बराबर कॉरपोरेट बराबर बड़े बड़े पूंजीपतियों को बेचेंगे, उसके बाद पुकारे तो क्या होता। अभी से ही अपन लड़ना शुरू करना। नौजवान आज परेशान है, और ऊपर से मैं देखा रात के 1 बजे तक पिलाता, कहते काई कुरे भाई तेरे पिलाना ही होना है क्या। अरे दूसरे स्टेटों में
रात में ही बंद कर रहे, तड़ जाएगा तो लॉकआउट कर दे रहे 6 बजे 8 बजे से, ये रात तमाम पिलाता कर दे, नया साल है पियो, मगर मेरी दुकान चलते रहना, तुम पीते रहो, तुम मरते रहो, मैं माल गिनते रहूंगा, माल गिनते रहूंगा, माल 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 के पीछे पड़ा। आवाम की जिंदगी जरूरत नहीं है, केसीआर क्या कर रहा है तू, 1 बजे तक पिलाता तू, एक तरफ हमारी क्या बोलते ओमिक्रॉन नया बीमारी आ गई कोरोना जाके, अरे इतना भी दूसरे स्टेटों में क्या हो रहा, जरा भी सोच नहीं है तेरे को, पक्का राष्ट्रम लो कोरोना तब ओमिक्रॉन अने इंक्रीज अवुतुंदनि अल्टिमेटम इस्तुरु जुडिशियरी इस्तुंदि डॉक्टर्लु चेप्तुंटे नुकु तावुडु अलवाडु चेस्तावु, नीकु पैसलु कावालि, प्राणालु मुख्यं कादा, कनुक एदैना ఈ ఒకటి తర్వాత ఈ న్యూ ఇయర్ తర్వాత మనం ఇమీడియట్ గా పబ్లిక్ సెక్టర్లను మనం ఆపకుంటే మన భవిష్యత్తు జీరో అవుతుంది, ఉద్యోగాలు పోతాయి, రిజర్వేషన్ పోతుంది, ఆఖరుకు మళ్ళీ ప్రజలు రాచకుండా అడవులలో పోయేటట్టుండదు. అది చూడండి, యువకునికి సరి అయిన సమయంలో ఉద్యోగం దొరకకపోతే వాడేం చేస్తుంది, ఇంటికి పోతే తల్లి తిడుతుంది, ఇంటికి పోతే చెల్లె పెళ్లి కాకపోయే ఈ బతుకు కంటుంది అని మళ్ళా రాచకుండా అడవులలో పోతారు. దయచేసి మనం తప్పనిసరిగా కాంగ్రెస్ పార్టీ సోనియా గాంధీ చెప్పి ఈ దేశం స్వాతంత్రం వస్తే వాళ్ళ ఆలోచనలో ఈ దేశాన్ని మళ్ళా విడగొట్టాలని చూస్తున్నారు. కాబట్టి మనం అందరూ కలిసికట్టుగా ఈ పిఎస్సి మీటింగ్లో పెట్టి ఇక ఫ్యూచర్లో అన్ఎంప్లాయిడ్ యూత్ మీద ఈ పబ్లిక్ సెక్టర్లను ఆపాలి, జిఎస్టీని ఏది పేద ప్రజలకు పద్మశాలీలకు అన్యాయం జరుగుతుంది, ఇవన్నీ కుల వృత్తులు కూడా అగ్ర కులాలు తీసుకోవడానికి ప్రయత్నం చేస్తున్నారు. ఇది ఒక పెద్ద కుట్ర కుట్ర కుట్ర, ఈ కుట్రకు వ్యతిరేకంగా కాంగ్రెస్ నిలబడాలని ఒక సీనియర్ నాయకుడు గారి ఆలోచన. అదేవిధంగా మనం పార్టీలో డిస్కషన్ చేద్దాం, డైరెక్షన్ ఇద్దాం, ఊరూరు పోదాం, ప్రతి పల్లెలో ప్రతి పట్టణాలలో ఏడ ఈసీఎల్ దగ్గర పోదాం, బిహెచ్ఎల్ దగ్గర పోదాం, బీడిఎల్ దగ్గర, అన్ని ఫ్యాక్టరీల దగ్గర పోయి మనం దీన్ని ఒక ఉద్యమ రూపం చేయకపోతే మనకు ఉద్యోగాలు రావు, ఉన్న ఉద్యోగాలు ఊడిపోతాయి. దీని గురించి మనం కాంగ్రెస్ పార్టీ కష్టకాలంలో ఉన్నదనే నిరూపించుకునే సమయం ఆసన్నమైంది. మనకు ఎన్నికల కంటే ముందు ప్రజల జీవితాలు ముఖ్యమని కాంగ్రెస్ ముందుకు రావాలని కోరుతున్నా.